তোর কিতা ভবিষ্যৎ নাই নি? হ্যাঁ? মামা, আমি তো বহুত চেষ্টা করলাম। আসলে মামা, আমার ভাগ্যটা বড় খারাপ। ইতা জীবনে অইতো না রে বাবা, তুমার নসিব আসলে খুব খারাপ। যত চেষ্টা করো না কেনে, একটা জিনিস মাথাত রাখিও, টেকা পয়সার কারণে বাবা কুনু মানষর দাম থাকে না। অউ একটা জিনিস মাথাত রাখিও। আসলে মামা, মামিয়ে ঠিক কথা কইছইন। টেকা পয়সা ছাড়া দুনিয়াত কেউ দাম নাই, আর টেকা পয়সা ছাড়া আসলে দুনিয়াত কেউ আপনও নাই। ও বেটা, মন ভাঙিস না। আল্লায় কিতা না করতো পারে? আল্লায় অউ দিয়া পাহাড়রে দরিয়া বানাইতো পারে, দরিয়ারে পাহাড় বানাইতো পারে। আল্লায় ইচ্ছা করলে তো তোরে খাড়া খাড়া তোর কপাল বদলাইতা পারে, তোর তো টেকা পয়সা আইতো পারে। চেষ্টা যদি করস, চেষ্টার ত্রুটি করিস না, দেখবে না আল্লায়। আচ্ছা, আমি এখান কথা কইছি। অউ যে তুমি তুমার ভাগনারে বুঝাইলায়, ইনো মাতা আমার উচিত অয় না, এর বাদেও মাতা লাগে। অউ যে বেটারে কইলায় এমন কথা, বেটার গেছে পুঞ্জি আছে। বুঝতাম যদি কোটি কোটি টেকা আছে, যে চায় ব্যবসা চাইলে করতা পারবা, বিজনেস চাইলে করতা পারবা, তার গেছে তো কুনু টেকা পয়সাও নাই, বেকার, জীবন বেকার। হ্যাঁ, তুমি অতটা মাতিও না, আমার ভাগনা ইনো আইছে, ইতা মাত আমি বুঝাইরাম, আমি বুঝাইরাম রে বাবা, মানুষে বেজার অইও না, কইবা যে মামিয়ে ইতা কিতা মাতইন, আমি রে তুমারে বুঝাইরাম, তুমি বুঝো, এখনো সময় আছে, পথ দেখো। আইজ যদি তার বাপ জীবিত থাকতা, তে আমরা টেনশন করা লাগতো না নি। অউ যে আমার ভাগনা খালে খালে ডালে ডালে ঘুরে, আমি আর তুমি কিতা একদিন তারে আইনা ডাকিয়া কথা কইছি নি, বুঝাইছি নি? আইজ যদি কাট, আমি বাবা বলেছি। দে, রোল, অ্যাকশন। তুমার নসিব খারাপ রে বাবা, যত সামনে দি উঠতা চাও না, তার বাদে বন্ধ দি যাইবা। তে বেকার, বেকার জীবন। আমি বেজার অইলাম, তে যে মামিয়ে কইরাম, তুমার ভালার লাগি কইরাম। টেকা পয়সা ছাড়া রে বাবা, কুনু দাম নাই। অইছে, অইছে, উত্তম নম্বর। ও আবার জাগাত যাইব। অখন আবার টু ধরতাম তারা। ও, টু ধরবা, টু ধরো। ও, ও, তারপর। তারপরে দাও। এইটা নিতে তুমি মনে করো। 60 মিনিট হয়ে গেছে। খালি ওখান থাকো না, না, যাও। ও যে আগে জোর ছাড়ি দিছো। যাই রোল। খালি ওখান থেকে রেস্ট করে আসবে। ওকে, রেডি। অ্যাকশন। দেখো আফসানার মা, তার মাও নাই, তার বাপও নাই। আইজ যদি তার মা বাপ জীবিত থাকতা, তাইলে তো কিবা ইলা অইলো না। হুন রে বাবা, তুই চিন্তা করিস না, তোর যদি নসিবও থাকে, তা আল্লায় আবার ঘুরাইয়া তোর কাছে সবটা দিতো পারে। ও বেটা, বাস্তবতা এমন এক জিনিস, ধৈর্য ধর, ধৈর্যর একটা ফল আছে আলাদা। হুনো, ফল অলা হস্তা নায়, গাছ ঝাড়া দিলেও পড়ি যাইতো, ভাগ্য লাগে। আসলে হাছা কথা কইতে গেলে ভাগনার ভাগ্য ভালা নায়। ওকে। আচ্ছা। আগে ঠিক আছে আপনারটা। অ্যাকশন। গেছে। অইছে ভাই, মিট মাস্টার দাও। কঠিন। টেকা ছাড়া আসলে দুনিয়াত কেউ আপন নায়। গেছে। Roll, action. ও তো রে বাবা, বুঝতায় পারছো আসলে কিতা কইতাম, তুমার বুদ্ধি আছে। ও বেটা, মন খারাপ করিস না, সব তো ঠিক অইবো নে। যা, ভাত চাইরটা খাবি যা, খাই লইয়া যাবি। মামা, না মামা, আরো সময় খাইমু নে। আমি অখন যাইগি মামা, আমার একটু দরকার আছে। কইলাম খাইয়া যাইতে চাইরটা, অখন দরকার আছে। না মামা, যাই গিয়া, আমার একটা কাম আছে মামা, আইমু নে অন্য সময়। আচ্ছা। আচ্ছা মামা, আসসালামু আলাইকুম। মামি যাইরাম গিয়া, আসসালামু আলাইকুম। আচ্ছা রে পুত, যাও। আমি একটা জিনিস বুঝলাম না, ভাগনা আইয়া যেমন গলিয়া পড়ি দিলা, কাহিনীটা কিতা? আমার ভাগনা আমার বাসাত আইছে, তে গলিয়া পড়তাম না, তে কিতা করতাম? আইজ যদি আমার বইন থাকতো, তে আমার বইনরে লইয়া আইলো না নে? এই, বইন আইলে বইনর গেলা বুঝা গেল। আচ্ছা, তুমি ও তো যে, না, আমার একটা কথার উত্তর দাও। ও যে তুমি পেনশনর টেকা দিয়া, দোকানর টেকা দিয়া তুমি ঘর চালাও, লাগে টেকা এগুন কিতা গাঙ্গেদি বাসিয়া, ভাগনা আইলে খাওয়াইতা, অমুক আইলে খাওয়াইতা, হোক, তে তো দানশীল অই যিতা, দানশীল অই যিতা, সবরে খালি দান করার থাকতা। হায় রে হায়, আইজ যদি আমার ভাগনা না অইয়া তোমার ভাগনা অইতো, তখন কিতা? জি না, আমার ভাগনা অইলো না, আমার ভাগনা ইতা বিদেশি, তোমার লাখান ইতা না, শেষরা। ছি, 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 কিতা কয়, কুনটা বুঝলাম না। আমার ভাগনা বউ আইছে, টুটমুট করে হুকাই দিছে, ভাত মনে কুন্তা খাইছে না, কইছে চাইরটা ভাত খাইতো। তাই উঠে বান মারি। হায় রে দুনিয়া, দুনিয়ার টেকা না থাকলে মাইনষের কুনু দাম নাই। আইজ আমার ভাগনার টেকা নাই, আইজ যদি আমার ভাগনার টেকা থাকতো, তুমিও দাম দিলায় নে, দুনিয়ার মাইনষেও তারে দাম দিল নে। আমার ভাগনা, কিতা করতাম কইছে, আমার ভাগনার কথা কার গেছে আমি কইতাম, যার গেছে কইতাম আমার বউ, হেও মানে না। দুনিয়া বড় নিষ্ঠুর। ওকে।